모닥불의 진실이라는 제목으로 오늘 함께 은혜를 나누시겠습니다. 오늘 본문은 드디어 자연인이었던 요한의 아들 시몬이 교회의 초석이 되는 반석이라는 뜻을 가진 개바로 바뀌어지는 과정 속의 클라이막스, 절정 메시지라 할 수 있습니다. 그동안의 시몬 베드로가 그 내면 안에 어떤 때는 시몬이 이겼다가 또 어떤 때는 베드로가 이겼다가 이렇게 엎치락 뒤치락 치열한 갈등과 전쟁을 치르는 과정에서 그때마다 끊임없이 옛사람 시몬을 부인하고 베드로로 살기를 다짐하면서 그러한 결단하는 과정을 통해 드디어 이제 주님의 제자로 출발하는 감격적인 모습이 오늘 소개가 되어 있습니다. 이 감격의 주인공들이 오늘 모두가 다 우리 성도들이 되시기를 축복합니다. 지금까지 사도 요한은 의도적으로 시몬을 이렇게 불렀죠. 시몬 베드로. 반틈은 시몬이고 반틈은 베드로라는 뜻이었습니다. 어떤 때는 또 시몬이 강화되기도 하고 어떤 때는 믿음이 좋을 때는 베드로가 드러나기도 했습니다. 자, 그런데 이 요한복음을 끝내는 이 21장 이 마지막 부분에서 이 사도 요한은 시몬 베드로를 시몬 베드로라고 부르지 않고 오늘 본문에 쭉 읽어보면 베드로라고 그렇게 호칭을 하고 있는 것을 보게 됩니다. 17절 말씀해 보시면 세 번째 이르시되 요한의 아들 시몬아 이렇게 출발을 했는데 저 뒤에 가보면은 근심함으로 베드로가 근심하여 이르되 이렇게 되어 있습니다. 19절에도 이 말씀을 하심은 베드로가 어떤 죽음으로 하나님께 영광을 돌릴 것인지, 또 뒤에 보면은 베드로에게 이르시되 20절에도 베드로가, 21절에도 베드로가, 시몬이라고 하는 단어가 잘라져 나갔습니다. 단순히 베드로라고 이렇게 호칭으로 너무 기니까 앞부분을 잘랐다고 생각을 하시면 안 됩니다. 여기에는 굉장한 영적인 의미를 가지고 있는 것이죠. 그동안에 늘 나에게 달라붙었던 그 과거의 옛사람, 뱃사람, 툭하면은 난 물고기 잡으러 갈 거야 라고 했던 그 불신앙, 그러한 인격과 그의 신앙의 수준이, 그리고 제자도의 그러한 삶이 이제는 온전히 베드로로 전환되었다라는 것을 보여주는 것이죠. 다시 말하면 주님이 약속하신 내가 장차 지금은 요한의 아들 시몬이지만 게바라 하리라, 이 주님의 약속의 말씀이 이루어져 가고 있다는 것을 보여줍니다. 주님은 이 마지막 작업을 하시기 위해서 지금 디베라 바다에 찾아오셨고 여러분 각 가정에 오늘은 특별히 주님께서 찾아가 계십니다. 자, 주님이 어떻게 하셨길래 그렇게 지독스러운 인간, 이 고집스러운 시몬이 게바, 주님의 교회의 초석이 되는 베드로로 바뀌게 되었을까? 오늘 함께 이 말씀을 통해서 그것을 추적하고 또한 여러분 자신들을 그 안에 뒤밀어서 우리 안에 있는 육적인 그러한 모든 것들이 정말 제대로 이제는 하나님을 따르는 베드로로 전환되는 은혜의 시간들이 되시기를 축원합니다. 자, 첫째는 오늘 제가 모닥불의 진실이라는 제목을 달아봤습니다. 오늘의 말씀의 비밀은 모닥불에 있습니다. 자, 모닥불로 주님은 말씀하십니다. 한번 따라할까요? 모닥불로 말씀하시다. 자, 9절 말씀을 다시 한번 읽어보겠습니다. 시작. 육지에 올라보니 숯불이 있는데 그 위에 생선이 놓였고 떡도 있더라. 뭐 별 의미가 없는 것처럼 보여요. 제자들이 육지에 올라보니까 숯불이 하나 피어 있고 그 숯불 위에 생선과 고기가 있다. 뭐 이런 말이잖아요. 자, 지금 디베랴 바다에 와 있는 이 시몬 베드로 안에는 그동안 예수님을 따르는 과정 속에 갖게 된 이런저런 상처들이 굉장히 많이 얼룩져 있습니다. 무엇보다도 자기 자신에 대한 실망감 때문이죠. 그리고 또 괜찮아요.
실망감 때문이고 또 특별히 주님에 대한 보이지 않는 섭섭한 감정이 뒤봉복되어 있습니다. 무엇보다도 아무리 생각을 해도 자기 자신이 그렇게 고백했잖아요. 주님, 저는 절대로 주님을 배반한 일은 없을 겁니다. 제가 옥에도 가고 죽을 준비되어 있습니다. 그렇게 호언장담했던 자신이 주님에 대해서 그것도 바로 바라보는 발치 앞에서 고개를 3번씩이나 저으면서 그것도 결사적으로 나는 주님을 모른다. 이것은 자기 자신에 대해서 정말 씻을 수 없는 수치일 뿐만 아니고 거둘 수 없는 내면의 상처가 되어 있습니다. 시몬 베드로가 물론 이것 때문에 나중에 후회가 되어서 울었죠. 통곡을 했습니다. 그러나 그것은 자책감의 눈물이지 사실 주님과 해결되지 않는 아직도 그 내면에 꺼림칙한 문제는 여전히 남아있는 겁니다. 자, 이런 과정 속에 이른 새벽녘에 디베라 바다까지 찾아오신 주님이었지만은 아마 시몬 베드로의 입장에서는 그 주님을 똑바로 바라볼 수가 없었을 거예요. 자기 안에 충격적이고 지울 수 없는 상처로 뒤덮여 있기 때문입니다. 자, 시몬 베드로는 주님의 시선을 피해서 이 디베라 바다에 도망쳐 왔는데 부활하신 주님이 그곳에 다시 찾아오셨습니다. 무태에 올라와 보니 숯불이 피어 있습니다. 그리고 허기진 자신들을 위해서 생선과 떡이 잘 익어가고 있습니다. 시몬 베드로에게 있어서의 이 모닥불 컨셉, 여러분 무엇을 연상케 할까요? 모닥불이 모닥불이지 별로 그 모닥불에 대한 어떤 충격이 없는 사람은 그냥 모닥불이지라고 생각할지 모르지만 이 시몬 베드로에게 있어서의 모닥불은 특별한 의미를 가져요. 그게 뭘까요? 바로 얼마 전에 자신이 주님을 부인했던 가야바 뜰의 모닥불이죠. 이런 인간의 정서를 너무너무 잘 아시는 주님이 그때와 똑같은 설정을 만들어 놓으시고 마치 가야바 앞마당에서 피어나는 모닥불을 연상하게 하듯 바닷가에 숯불을 피워놓고 그리고 상처로 얼룩진 베드로를 그 자리에 초대하고 계신 겁니다. 오늘 특별히 각 가정에서 주님은 모닥불을 피워놓고 여러분 가족들을 지금 그 자리에 초대하고 계신 겁니다. 자, 가야바뜰에서 모닥불을 쬐고 있었던 베드로에게 그 당시에 어떤 일이 있었습니까? 씻을래야 씻을 수 없고 지울래야 지울 수 없는 큰 좌절과 절망의 추억이 담겨져 있죠. 그 모닥불 앞에서 시몬은 그동안 주님에 대한 신의와 믿음을 미련 없이 그 모닥불을 쬐면서 그 타는 불에다가 다 던져서 태워버렸습니다. 그래서 시몬 베드로에게는 모닥불 트라우마가 생긴 거예요. 모닥불 트라우마. 모닥불만 보면 가야바 앞마당이 생각이 나는 겁니다. 부끄럽고 창피하고 고개를 들 수 없이 한없이 작아지는 자기의 존재를 여실히 보여줄 수밖에 없었던 그것이 가야바뜰의 모닥불이었습니다. 근데 디베라 바다에 찾아오신 주님이 그 바라보기 어려운 정말 부담스러운 그 모닥불을 또 피워놓고 계시는 거예요. 다시 한번 볼까요? 육지에 올라와 보니 자기가 보기 싫은 정말 트라우마, 더 이상 쳐다도 보기 싫은 그 모닥불이 숯불이 있는 겁니다, 여러분. 그런데 자신이 쬐고 있었던 가야바 뜰의 모닥불과 주님이 지금 피워놓으신 디베라 바다의 모닥불에 뭔가 좀 이게 차이가 있어요. 뭔 차이가 있을까요? 시몬 베드로는 가야바 뜰에 타오르는 모닥불에 그동안에 주님을 따랐던 그리고 주님을 위해서 고백했던 그러한 모든 신뢰와 믿음을 그 위에 올려놓고 다 태워버렸습니다. 근데 디베랴 바다에 찾아오신 주님은 그러한 형편없는 제자랍시고 그렇게 여기까지 끌고 왔던 그 제자로부터 그야말로 머리통을 뒤통수를 맞았음에도 불구하고 그를 위해서 그 모닥불 위에 생선과 떡을 올려놓고 기다리신다는 점이죠.
여러분, 주님이 의도하시는 바가 무엇일까요? 이 모닥불 컨셉을 통해서 주님 이 베드로에게 굳이 말씀을 하시지 않지만 어디에도 주님이 책망한 적이 없습니다. 너 왜 그렇게 했니? 내가 너를 그동안에 믿었는데 야, 너 정말 너무하다, 이런 말 한 말씀 없으셨습니다. 그런데 베드로가 이 모닥불 앞에서 완전히 변화되죠. 엄청난 에너지와 엄청난 주님으로부터 뭔가 시그널을 받았다는 것입니다. 그게 뭘까요? 이 모닥불에서 피어오르는 이 생선과 그리고 떡 때문이에요. 주님은 말씀하지 않지만은 그 컨셉이 베드로에게 말을 하는 것입니다. 뭐라고 말을 할까요? 한번 상상을 한번 해보십시오. 베드로야, 네가 나를 부인했던 가야바 뜰을 기억하느냐? 이 모닥불을 피워놓고 주님은 이렇게 간접적으로 베드로에게 말씀을 묻고 계시는 겁니다. 그때 네가 나를 3번 부인했지? 너는 나에 대한 모든 신뢰와 믿음이 남김없이 그때 불탔다고 생각을 하고 있지. 거부할 수 없어요. 근데 주님이 이 모닥불을 통해서 메시지를 주시는 겁니다. 시몬 베드로야, 아니야. 여기에 너를 위하여 준비한 떡과 생선이 바로 그 증거란다. 너를 향한 나의 마음은 교만함이 없어. 너는 여전히 가능성이 있어. 나는 여전히 너를 시몬이 변하여 게바가 되는 이 게바 프로젝트를 포기한 적이 없어. 이 말씀을 하고 계시는 거예요. 사랑하는 성도 여러분, 신앙생활을 하다 보면 누구에게나 가야바뜰을 경험하게 될 때가 있어요. 주님에 대한 믿음에 깨어지기도 하고 성도 간의 신뢰가 깨어질 때도 있고, 심지어는 목회자와의 아주 껄끄러운 관계를 통해서 마음을 쥐어짜는 그러한 성도들이 있을 수 있습니다. 혹시 내가 있는 이 디베랴 바닷가, 그런 상처와 아픔 때문에 도피처로 생각하여 바로 지금 여러분 가정에서 이 아침을 맞고 계시고 있는 분은 혹시 없습니까? 오늘 그러한 우리를 위해서 이 이른 새벽에 찾아오신 주님을 만나는 시간이 되시기를 축원합니다. 나는 신의와 믿음을 불태웠지만은 주님은 여러분 각 가정에 지금 주님이 친히 찾아가셔서 여러분들이 모이기 전에 이미 모닥불을 피워놓으시고 허기진 나를 위해서 생선과 떡을 준비해놓고 여러분들을 맞이하고 계시다는 사실을 믿으시기 바라요. 두 번째는요, 가야바 뜰의 상처를 치유해 주시는 주님이십니다. 15절에서 17절 말씀 속에 보면 우리가 상기하는 숫자가 하나 나옵니다. 그게 뭐냐면 3이라는 숫자입니다. 3, 3번. 여러분, 이 숫자를 한번 기억할 필요가 있습니다. 우리 일반적으로 주님이 거듭 부담스럽게 시몬 베드로에게 3번씩이나 물으셨다. 우리 여기까지는 우리가 생각을 합니다. 근데 이 3이라는 숫자가 시몬 베드로에게 주는 특별한 의미가 있습니다. 왜 그럴까요? 가야바 뜰 모닥불 앞에서 떠올렸던 3이 베드로에게 특별한 의미로 다가오죠. 가야바 뜰에서 계집종을 비롯한 다른 사람들이 연거푸 3번씩이나 시몬 베드로에게 정체성을 질문했습니다. 너는 누구냐? 너는 누구니? 너는 어디 출신이야? 어느 파야? 어느 당이야? 누구를 믿어? 너의 소속이 뭐야? 너도 그 당이라. 너도 예수의 제자지? 그럴 때마다 시몬 베드로의 대답은 NO였습니다. NO! 난 아니야. 나 그 교회 아무 상관없어. 나 그 목사 아무 상관없어. 나 예수님과 아무 상관없어. 베드로가 자신은 절대로 주님을 부인하지 않습니다. 나 죽을 각오되어 있습니다. 그런데 자기에게 불리한 상황이 딱 주어지는 그 뜰 앞에서 튀어나오는 고백은 노였습니다. 이것 때문에 뒹굴었습니다. 통곡했습니다. 후회했습니다. 그런데 여전히 베드로 안에 울었다고 해서 그게 지워지는 게 아니고 주님을 똑바로 볼 수 없는 큰 엄청난 상처가 되어서 디베라 바다에 웅크리고 있는 것입니다.
그런데 놀랍게도 디베랴 해변가에서 주님이 시몬 베드로에게 똑같은 컨셉을 만들어 놓으시고 3번을 질문하셔요. 오늘을 한번 읽어드릴게요. 호 시몬 페트로 호 예수스 시몬 요한누 아가페스메 프렌투톤, 이렇게 물으셨어요. 말 그대로 성경 그대로입니다. 요한의 아들 시몬아. 여러분들 이름을 부르는 거예요. 오진홍 목사야, 네가 이 사람보다 나를 더 사랑하느냐? 이 사랑이라는 단어 속에는, 주님이 쓴 단어는 아가파스, 아가페 사랑으로 사랑하느냐 였습니다. 근데 베드로가요, 전에 똑같은 3번의 질문을, 전에는 no, 갈수록 더 강합니다. 더욱 크게 no, 나중에는 손을 저으면서 저주까지 쏟아부으면서 no라고 대답을 했죠. 근데 시몬 베드로가 지금은 뭐라고 대답합니까? 그렇습니다. Yes! Yes라고 대답을 해요, 여러분. 이것이 시몬 베드로의 본심이었습니다, 사실은. 이게 본심이에요. 본심이었는데 어쩔 수 없는 상황에 자기가 내몰리다 보니까 그만 자기도 모르게 저 내면에 있는 본성이 노라고 대답을 하는 바람에 큰 지울 수 없는 아픔과 상처로 그렇게 디베랴 바다에 내던져 있는 것이죠. 주님은 그런 베드로에게 가야바 뜰에서 고개를 저으며 노라고 대답했던 그 시몬 베드로에게 예스라고 대답할 수 있는 기회를 지금 만들어주고 계신 겁니다. 왜냐하면 시몬 베드로에게 있어서 이 부분이 해결되지 않고는 주님을 앞으로 똑바로 따를 수 없습니다. 또 정신 차려서 따르다가 보면 결국은 이 부분이 걸려서 결국은 툭하면 나 같은 놈은 물고기나 잡아먹고 살아야 돼 하면서 이 디베랴 바다로 또 뛰어올 거예요. 이것이 베드로의 상처고 아픔입니다. 주님이 바로 그것을 만져주고 계신 것이죠. 그것을 치유하고 계신 거예요. 왜냐하면 주님을 따름에 있어서 내면 깊숙이 한 곳에 해결되지 않는 이 어두운 상처가 해결되지 않으면 언젠가는 기회가 생길 때마다 이게 어둠이 드러나면서 그 어둠이 힘을 발휘하고 하나님의 일을 회방하기 때문에 그렇습니다. 시몬 베드로가 베드로로 바뀌는 데 필요한 대단히 중요한 수순입니다. 여러분들에게 이게 꼭 있어야 됩니다. 성도가 꼭 기억해야 할 게 있어요. 우리 역시도 처음에는 자연인에서 출발합니다. 그리고 교회를 다니게 되죠. 열심을 하다 보니 직분도 받게 됩니다. 하나님의 일을 열심히 하게 되죠. 그런데 하다 보니까 내 문제이든 아니면 타인의 문제이든 간에 교회 안에서 꼭 상처를 받게 되어 있어요. 여러분, 우리가 아셔야 할 게 있어요. 여러분, 교회가 어떤 곳이냐 하는 겁니다. 여러분, 교회가 어떤 곳이라고 생각을 하세요? 완전한 사람이 있는 곳입니까? 실수 없는 사람이 모인 곳인가요? 여러분, 교회는 용서받은 죄인들의 집단입니다. 여러분, 용서, 주님으로부터 그냥 무턱대고 내가 너 용서했어 라고 하는 그 죄인들이 모여있는 곳이 여기예요. 여러분, 그렇지 않아요? 그래서 성화되고 완전한 사람이 있는 곳이 아닙니다. 그러다 보니까 어떻게 보면 이 교회는 마치 안전핀이 뽑혀진 폭약처럼, 자약처럼 그리스도인들은 세상에 예수 믿지 않는 사람보다 오히려 정리되지 않는 거친 모습이 그 속에 항상 내재되어 있다고 봐야 돼요. 이게 정답입니다, 여러분. 그래서 평소에는 은혜가 있을 때에는 또 자기가 어떠한 자기 자신을 통제할 수 있는 이 평소에는 천사처럼 웃고 있다가도 어떤 문제의 상황을 딱 만나게 되면 전혀 다른 나의 모습으로 돌변하면서 내 내면에 잠재되어 있는 죄성들이 마치
폭약처럼 터져 나오고 있는 곳이 교회입니다. 그래서 교회에서 일하는 사람은 상처를 받는 거예요. 교회라고 하는 독특한 문화 때문에, 때로는 동역자 때문에, 어떤 때는 목회자 때문에, 어떤 때는 믿음 좋다고 하는 자기가 정말 저 사람을 신뢰받을 수 있어, 그래서 여겼던, 눈여겨봤던 바로 그 사람 때문에 상처를 받는 겁니다. 왜냐, 우리는 나는 죄인이지만 저 사람은 성화되어 있는 완전한 사람일 거야 라고 하는 높은 기대치 때문에 그래요. 막연한 기대를 하고 있는 것입니다. 여러분, 지금 시몬 베드로가 주님을 몇 년 따랐어요? 합숙 훈련으로 3년 반을 따라다녔어요. 여러분, 그러한 시몬 베드로가 20장에서 성화되었습니까? 주님의 제자가 되었습니까? 베드로가 되었습니까? 아닙니다. 여전히 그 안에는 오히려 더 많은 상처와 실패와 좌절과 이런저런 동역자 때문에, 자기 때문에 오히려 아주 정말 그야말로 폐인이 되다시피 그러한 모습으로 디베라 바다에 나둥글어 있는 거예요. 여러분, 그래서 우리는 이렇게 얘기를 합니다. 그런 모습을 볼 때마다 저 사람 베드로라는 사람이 뭐 저래, 하나도 안 변했네, 여전히 시몬이잖아. 사랑하는 성도 여러분, 이것은 시간이 지난다고 자동적으로 해결되는 문제가 아닙니다. 시간이 지나서 해결되는 것은 그야말로 아주 미비한 것들일 겁니다. 내 속에 깊은 찔림이 주어졌던 말, 나에게 울음을 주었던 아픔에 있는 상처들, 내 무의식 속에 고이고이 간직되어 있다가 어떠한 상황과 기회가 주어졌을 때 결국은 밖으로 튀어나와서 자신과 공동체의 어려움을 만들고야 합니다. 그래서 일반적으로 우리 사람들은 그런 것들을 알기 때문에 가급적 깊은 내면의 상처들은 안 건드리려고 그래요. 서로 부부간에도 저 사람 건드려봐야 또 그게 튀어나오니까, 교회 내에서도 더 서로 그래서 쉬쉬합니다. 쉬쉬 건드렸다가 괜히 관계만 틀어질 것으로 우리는 여기기 때문에 그렇죠. 근데 여러분, 오늘 주님은 베드로에게 있었을 그 트라우마, 건드려서는 안 될 그것을 아주 정면으로 손을 집어넣어서 그것을 확 지금 드러내고 계셔요. 그 내면에 꼬깃꼬깃 숨겨진 상처가 해결되지 않으면 절대로 시몬이 변하여 베드로로 바뀌는 일은 일어나지 않는다. 이거를 아시기 때문입니다. 자, 오늘 정말 클라이막스입니다. 오늘의 절정입니다. 주님이 물으시는 사랑의 양면성, 이걸 오늘 주님이 추적해 가십니다. 자, 한번 따라할까요? 아가페와 필레오. 시작. 15절에서부터 17절, 우리가 너무나도 잘 아는 우리 한글 성경에는 주님은 사랑의 이야기를 말씀하셨습니다. 3번 말씀하셨습니다. 요한 아들 시몬아, 너 나 사랑하니? 그때마다 베드로는 예스라고 했어요. 예스. 전에는 노 했는데 주님 앞에서 그 자신의 본 마음을 이렇게 들춰냈죠. 예스라고요. 그렇다고요. 그때 대답한 것은 내 본 마음이 아니라고. 근데 똑같은 사랑도 똑같은 사랑이라는 단어가 아니에요. 무게가 다르고 크기가 다르고 내용이 달라요. 오늘 주님이 말씀하신 이 사랑의 이 관계를 오늘 정확하게 우리가 한번 이해를 한번 해보셨으면 좋겠습니다. 첫 번째 질문에서 주님은 이렇게 물으셨어요. 시몬 요한네스 아가페스메 프레온 투톤. 아가페스메 아가페, 다시 말하면 이런저런 조건 없이 그냥 무조건 네가 손해를 받든 나 때문에 욕을 먹든 내가 너를 사랑하지 않는다고 하든 어쨌든 조건 없이 나를 사랑할 수 있니? 라는 사랑의 대답에 일단은 이 베드로는 주님 저 사랑합니다 라는 사랑의 대답은 했습니다. 그런데 그 사랑의 단어가 달라요. 주님은 아가페로 물어보았는데 베드로는 이렇게 대답했습니다. 큐리에, 주님. 수, 당신은 호이다스 호티 필레오수, 수는 주님, 대명사입니다. 당신을 나는 사랑하는 것은
아가페로는 안 됩니다. 필레오, 조건적 사랑입니다. 세 번을 똑같이, 두 번을 주님은 아가페로 물으셨고, 베드로의 똑같은 대답은 주님이 물으시는 그 정답에 대답을 하지 못하고 주님을 사랑하긴 하지만 조건적 사랑이라고 대답을 했습니다. 여러분, 전에는 이 시몬 베드로가 주님 앞에 어떤 대답을 했습니까? 너희가 오늘 밤 나를 다 팔 거야. 무슨 그런 황당한 말씀을 하십니까? 절대로 그런 일이 일어나지 않습니다. 저 주님을 위해서 다른 사람 다 떠나도, 다 배신해도 나는 절대로 그런 일이 있지 않습니다. 정말 섭섭합니다, 주님. 나를 어떻게 보세요, 주님? 배우와 금을 다 버려두고 이렇게 따랐는데 아직도 나를 못 믿으세요, 주님? 저 옥에도 가고요, 죽을 준비가 되어 있습니다. 정말 섭섭합니다, 주님. 이랬던 베드로입니다. 그렇죠? 그렇습니다, 여러분. 저도 그랬어요. 저도. 그래서 목사가 된 거 아닙니까? 여러분도 그래서 직분을 받으신 거 아니에요? 내가 무슨 일이 있어도 내게 주시는 하나님의 이 귀한 사명, 어찌 내가 주님을 부인할 수 있단 말입니까? 나에게 그런 일은 일어나지 않습니다. 근데 주님이 잡히셨어요. 분위기가 살벌합니다. 모닥불이 피어 있습니다. 시몬 베드로가 멀리서 그 모닥불을 쬐면서 질문을 받죠. 자기가 고백한 그 질문을 점검받을 절호의 찬스입니다. 절호의 찬스. 하나님께서 그 여인의 입을 통해서 물어봅니다. 너 저 사람 알아? 몰라. 조금 이따 또 물어봅니다. 너 저 당이잖아. 아니라니까. 무슨 소리야? 너 눈 뼈었어? 내가 저 사람 당이야? 내가 손 아름다운 교인이야? 나 저 사람 몰라. 1시간이 지났습니다. 충분히 시간적 여유가 있고 충분히 자기가 내뱉은 말에 이제는 충분히 자기가 사고할 수 있습니다. 주님이 어떤 분이라는 것을 봤습니다. 경험했습니다. 체험했습니다. 이제는 결정해야 됩니다. 근데 그때는 아예 욕을 해버렸습니다. 저주했습니다. 모른다고요. 이제는 주님이 똑같은 숯불을 펴놓으시고 물으시는 거예요, 여러분. 요한의 아들 시몬아, 너 예전에 나 사랑한다고 그랬지? 네 목숨 나한테 줄 수 있다고 그랬지? 나를 사랑하느냐? 베드로가 대답을 합니다. 그러면요, 제가 사랑을 하죠. 그렇지만은 제 사랑은 주님의 사랑과는 다릅니다. 주님은 나를 조건 없이 여기까지 나를 사랑해 주셨는데 저는 조건적 사랑이었습니다. 그거를 주님이 하시지 않습니까? 지금은 주님의 질문대로 큐리에 아가파오스 이렇게 대답을 할 수가 없어요. 저에게는 아가파오의 사랑은 없습니다, 주님. 제 사랑은요, 저도 지금 주님을 사랑하고 싶고 여기까지 찾아오신 주님이 너무 고맙고 정말 주님을 끝까지 따르고 싶지만은 제 사랑은 언젠가는 저에게 또다시 그러한 설정이 왔을 때 아직까지는 제가 불리해지면 또 배신하고 등을 돌 수 있는 그러한 사랑입니다. 제 사랑은 완전치 않습니다. 제 사랑은 다분히 조건적입니다. 자기의 현재의 그 정체를 그대로 주님 앞에 고백을 하고 있습니다. 그럴 무렵에 주님이 베드로에게 3번 가야바 법정 앞에서 질문을 했듯이 결정적으로 주님이 또 질문을 던지십니다. 그렇다면 요한의 아들 시몬아, 내가 나를 필레오로는 사랑할 수 있겠니? 이렇게 물으셨어요. 이거는 저와 여러분들에게 오늘 이 아침에 주어지는 동일한 질문이 올시다.
베드로가 대답을 합니다. 근데 우리 주목해야 할 시몬 베드로의 아주 놀라운 고백이 있어요. 그게 뭐냐? 17절 21장 17절 중간 부분에 한번 보시면 베드로가 근심하여 이렇게 말합니다. 주님, 모든 것을 아시오매. 주님, 모든 것을 아시잖아요. 저 다 보셨잖아요. 제가 어떤 놈인지를 다 아시잖아요. 이런 고백입니다. 제가 그동안에 그렇게 뻥뻥 큰 소리를 치고 제가 죽을 수 있다고, 옥에도 가겠다고, 다른 사람은 다 버려도, 그래서 제가 편가르기라고, 저 친구들과는 다르다고 나는 적어도 그랬던 난데, 그 계집종 그 질문 앞에 비참하게 처참하게 무너지고 분리했을 때 주님을 그렇게 내팽개쳐서 제가 쬐고 있는 그 불에다가 다 그의 주님에 대한 신뢰를 다 태워버린 것 주님의 눈으로 보셨잖아요. 그래서 내 안에는 필레오, 조건적 사랑밖에 없다는 것을 주님이 아시나이다. 이 고백을 합니다. 자, 여러분, 우리 이제 결론을 내려야 되겠죠. 이게 우리의 현 주소라는 것입니다. 저도 그렇고 여러분도 그렇습니다. 우리는 절대적으로 우리 늘 사역자들과도 늘 회의를 하면서 이런저런 많은 교회를 세워가는 하나님의 기뻐하는 일이 무엇인지를 늘 회의를 하죠. 근데 우리 사역자들 중에서도 이 우리 과정 가운데 저를 비롯해서 우리 모두의 고백 속에 공통점이 하나 있어요. 그게 뭐냐? 우리의 한계가 있다는 거예요. 한계. 죽어도 안 되는 게 있다는 거예요. 죽어도 안 되는 게. 그게 우리 한계입니다. 그래서 오늘 여기서 끝나면은 나는 시몬으로 끝나는 거예요. 주님은 이러한 연약한 우리를 오늘 이끌어서 베드로로 인도해 가십니다. 오늘 이 베드로로 점프하는 이 순간, 이거를 오늘 말씀을 통해서 여러분들에게 장착되기를 축복합니다. 자, 한번 따라합시다. 오늘의 결론은 이겁니다. 내가 완전한 아가페다. 시작. 여러분, 주님의 질문과 베드로의 대답에서 오가는 아주 팽팽한 긴장감이 있어요. 그것은 사랑의 크기와 사랑의 넓이와 사랑의 질의 문제입니다. 주님은 집요하게 시몬 베드로에게 이것을 묻고 계시는 거예요. 베드로야, 너에게 완전한 사랑, 무한대의 사랑, 조건 없는 사랑 너에게 있느냐? 그런 존재를 만나봤니? 이거를 묻고 있는 거예요. 네가 지금까지 인생 속에 조건 없는 사랑, 무한대의 사랑, 완전한 사랑 너 안에 있니? 아니면 그러한 존재를 만났느냐? 이거를 묻고 계시는 거예요. 사랑하는 성도 여러분, 타락한 세상에는 이러한 아가페 사랑은 없습니다. 이 사랑이 에덴 동산에서 파괴됐기 때문에 그래요. 눈을 씻고 봐도 찾을래야 찾을 수 없습니다, 여러분. 이 지구에는 없어요. 이 지구에는. 이거를 주님이 3번 거듭해서 베드로에게 확인시켜 주시는 겁니다. 여러분, 이 지구 안에 있는 모든 인간의 사랑은 어떤 사랑입니까? 마귀적 사랑입니다. 여러분, 이거 우리 인정해야 됩니다. 마귀적 사랑이 어떤 사랑이에요? 달라는 사랑이에요. 아니, 좀 더 정확하게 표현하면 뺏는 사랑입니다. 무조건 달라는 사랑이에요. 자기 만족을 위해서 남에게 심지어는 피해가 가건 말건 상대를 짓밟아서라도 내 만족을 위해서 사랑을 쟁취하고자 하는 것이 마귀적 사랑입니다. 그래서 타락한 인간의 사랑은 전부 조건적인 거예요. 그래서 무조건은 없어요. 무조건. 세상에 무조건이 어디 있어요? 예, 있긴 있죠. 부모가 자식을 사랑하는 거. 근데 그것도요, 무조건은 아닙니다, 여러분. 자식이 끊임없이 속삭이고 끊임없이 곁길로 나갈 때 야 이놈아 호적 팔아!
그래서 부모 자식 간에도 원수가 되어버리죠. 인간의 그래서 사랑은 모두 조건에 맞으면 사랑하고 그 조건에 조금이라도 어긋나면 딱 선을 그어버립니다. 이런 관계가 교회 안에도 예외가 없어요. 여러분, 그렇게 살던 죄인들이 용서받아서 여기에 왔는데 뭐 달라질 게 뭐 있겠습니까, 여러분? 그래서 교회 생활을 해도 좋을 때는 모든 것을 다 쏟을 것처럼, 주님, 제가 불에도 들어가고 물에도 들어가고 다른 사람 다 변해도 나는 안 변하고, 이런 고백을 할 수가 있는 겁니다. 좋을 때는. 그런데 내가 원하는 사랑이 아니다 싶을 때면 그때는 나의 본성이 드러나는 거예요. 그래서 전부 한결같이 교회에서 상처를 받았다라면서 창문을 내리는 사람들이 많습니다. 베드로만 그런 게 아니에요. 모든 제자들의 사랑이 다 이런 사랑이었습니다. 그러니까 이 디베라 바다에 상처받아서 온 거예요. 주님은 그 제자 대표격인 시몬 베드로를 모닥불 앞에 앉혀놓고 이 진실에 다가가고 계신 겁니다. 자, 그렇다면 주님의 결론이 뭡니까? 주님이 듣고 싶은 대답이 뭡니까? 주님, 저에게는 아가페 사랑이 없습니다. 듣고 싶은 대답이 단순히 이건가요? 물론 그것도 옳습니다. 근데 주님이 정말 듣고 싶은 대답은 주님만이 아가페의 유일한 존재다. 그래서 주님이 필요합니다. 이 대답이에요, 이 대답. 여러분, 모든 우리 성도들의 결론은 이 사람 때문에 상처받고 저 사람 때문에 상처받고 결혼해서 당신 때문에 누구 때문에 여러분, 세상에 없다니까요. 여러분, 이 목사 때문에 상처받으셨습니까? 여러분, 회개하셔야 됩니다. 여러분, 내가 하나님입니까? 저 하나님 아니에요. 저 용서받은 죄인이라니까요. 저한테 뭘 기대하세요, 여러분? 저 때문에 상처받지 마시고 완전하신 아가페의 사랑을 주실 수 있는 주님을 만나셔야 됩니다. 이분을 만나면 그 모든 것들이 해결이 되는 거예요. 이분을 만나야 되는 거예요. 주님이 거듭거듭 말씀하시잖아요. 요한의 아들 시몬아, 아가페스메, 너 아가페의 사랑이 너에게 있냐? 베드로는 끊임없이 그동안에 있는 줄 알았는데 없는 것을 고백하고, 저는 필레오 사랑밖에 못합니다. 고백을 하잖아요. 그렇게 훌륭하게 변화되고 물 위로까지 걸어갔던 그 베드로, 그런 고백을 하는데, 아니, 저 같은 이 촌뜨기가 저에게 뭘 기대를 하십니까, 여러분? 왜 저 같은 사람 때문에 상처를 받아요, 여러분? 여러분들, 혹시 저 때문에 상처가 되었다는 분들은요, 아가페 주님을 만나지 못했다는 증거에 올시다, 여러분. 우리 주님은 무한대의 사랑의 화신입니다. 저는 그분을 안내하는 몽학 선생이에요. 오늘 끊임없이 배반하고 심지어는 마귀짓하고, 베드로가 마귀짓 하잖아. 마귀짓 오게다고 하고 죽을 준비되어 있다고 해놓고도 그 여인이 물어보는 거예요. 거기다가 고개를 저으면서 나 모른다고 3이라는 숫자는 완전수인데 완벽하게 자기의 모든 신의를 불태워버린 그러한 베드로, 그리고 또 물고기 잡으러 가겠다고 그렇게 한 베드로, 주님은 그럼에도 불구하고 추적해서 또 그를 위해서 모닥불을 피워놓고 그를 위해서 허기진 제자들을 위해서 떡과 고기를 마련하시고 거기에 초대하시는 아가페의 사랑이신다는 거예요. 사랑하는 성도 여러분, 오늘 이 주님을 만나시길 바라요. 저도 그분이 필요한 거예요. 저도. 그래서 그 사랑이 너무너무 갈구해서 늘 기도하잖아요. 여러분, 그분 만나면 다 해결되는 겁니다. 여러분, 이분 만나셔야 돼요. 이분을. 교회 다녀도
나에 대한 아가페 사랑의 주님을 경험하지 못하면 우리가 할 말은 늘 상처받았다는 말밖에 없습니다. 그러나 그렇게 우리가 끊임없이 이런저런 저런 고백을 하고도 넘어지고 실패하고 상처투성인 그러한 나를 찾아와 주신 이 주님을 경험한 자는 그때부터 디베랴 바다에 웅크리고 있었던 나에게 찾아오셔서 나를 위해서 대신 못 박힌 그 못자국을 내미신 그 주님을 만났노라, 은혜의 이야기를 하게 될 겁니다. 오늘 그 주님이 베드로에게 말씀하셔요. 주님이 물어보셨죠? 요한네스 시몬, 요한의 아들 시몬아, 아가파스메, 너 나를 아가페 사랑으로 사랑하니? 근데 단 한 번도 주님이 요구하시는 수준으로 베드로는 대답한 적이 없어요. 저는 주님을 사랑하지만 조건적입니다. 이 조건에 안 맞으면 또 여기 올 수도 있습니다. 근데 그때마다 주님이 그 뒤에 꼭 결론의 메시지가 있죠. 그게 뭐예요? 그래, 내 양을 먹여라, 이거예요. 그 적은 그러한 그 형편없는 그런 사랑이지만은 그 사랑이라도 내 양을 먹이라고 하나님의 거룩한 직분을 맡겨주시네요. 자, 그렇다면 여러분 여기서 한번 이 그림을 잘 보십시오. 하나님의 나라의 공동체는 완전한 사랑이 있어야만 가능한 것입니다. 근데 베드로의 고백 속에는 저는 그런 사랑이 없다라고 했잖아요. 그런데 왜 주님이 그것을 이렇게 하나님의 일을 그 손에다가 디미실까요? 또 어려우면 도망갈 텐데. 여러분, 이 그림 속에 우리가 꼭 내가 초점을 두어야 할 게 있어요. 이제부터는 시몬 베드로가 시몬이 떨어지고 베드로가 되려면은 이제는 그러한 허구성인 쉽게 넘어질 수밖에 없는 그런 인간적 사랑의 기반이 아니고 나를 전적으로 사랑해 주시는 이 사랑에 절대 변하지 않는 예수님의 사랑의 힘을 얻어서 그 사랑의 힘으로 감당하라는 것입니다. 그래야 흔들리지 않는다는 거예요. 왜 사람이 자꾸만 신앙생활 하면서 가정생활 하면서 왜 자꾸만 흔들릴까요? 왜 툭하면 자꾸만 엉덩이가 들썩들썩할까요? 왜 상처받았다 그러면 그런 이야기만 할까요? 우리의 시각이 그러한 필라오의 사랑에 주목하기 때문에 그래요. 누가 나에게 손을 이렇게 내밀어주고 나에게 웃어주고 선물을 주고 사랑한다고 하고 전화하고 신방하고 이러면은 아, 목회 잘하시는구나. 그게 조금이라도 조금 부족하다 하면은 아, 여기도 엉터리로구나. 이 자꾸만 기준이 인간에게 자꾸만 뭔가를 기대하니까 여러분 베드로에게 무엇을 기대하시란 말이에요. 여러분 기대할 게 없어요. 그 사람. 여러분 시몬에게 뭘 기대하시겠어요? 여러분 물고기는 줄 수 있습니다. 물고기 잡은 물고기는 줄 수 있어요. 그 이상의 뭐 베드로에게 무엇을 기대하십니까? 영원한 생명, 변하지 않는 사랑. 예, 저기서는 끊임없이 신을 다 태버려도 여전히 은혜의 불길을 활활 타오르실 수 있는 유일한 존재는 나를 끊임없이 추적하시는 예수 그리스도. 예수 그리스도. 디베랴 바다까지 찾아오셔서 나를 위해서 불을 피워놓으시는 예수 그리스도. 오늘 특별히 각 가정에서 국가적으로 다 문을 닫게 만들고 여러분 가정에서 예배를 드리게 하시는데 저는 오히려 감사한 마음이 들어요. 오늘 주님이, 그런 주님이 오늘 다 지금 예배가 실패되고 있잖아요. 그런 여러분 가정에 지금 오늘 찾아가셔서 모닥불을 피워놓으시고 그 안에 생명의 떡과 그리고 물고기를 준비하셔서 여러분들을 그 안에 지금 초대하고 계십니다. 오늘 그 주님의 사랑을 여러분들이 꼭 만나셨으면 좋겠습니다. 우리 찬양 가운데 이런 찬양이 있습니다. 비바람이 앞길을 막아도 나는 가리, 주의 길을 가리. 눈보라가 앞길을 막아도 나는 가리, 주의 길을 가리. 이 길은 영광의 길, 이 길은 승리의 길. 나를 구원하신 주님이 십자가를 지고 가신 길. 그래서 나도 가리라. 주의 길을 가리라. 주의 발자취를 따라 나는 가리라. 기도하시겠습니다. 하나님 아버지,
우리 대한민국의 모든 교회가 오늘 하나님의 전에 나오지 못하고 각 가정에서 비대면 예배로 예배를 드리고 있지만, 어찌 보면 우리 주님이 각 가정에 지금 찾아가셔서 이 모닥불을 피워놓으시고 사랑하는 가족들을 그곳에 초청하시고 떡과 고기를 구우시면서 내가 너를 아가페 사랑으로 사랑하노라, 오늘 이 말씀을 듣게 하십니다. 우리가 그동안에 이런저런 큰소리 뻥뻥 쳤던 우리의 허구적인 우리의 신앙 고백이 정달하게 드러내게 하시고, 나에게 없는 절대적 사랑, 무조건적 사랑, 우리 주 예수 그리스도의 그 사랑 하나님 오늘 우리에게 전달해 주시니, 이제 우리도 그 사랑 힘입어서 주님 내게 맡겨주시는 이 작은 사랑, 이 사명 끊임없이 감당할 수 있도록 은혜 주시고, 더 이상 이런저런 문제로, 인간적 문제로 넘어지고 엎어지지 않게 하시고, 주님 끝까지 이 제자의 도를 걷게 해 주시옵소서. 예수님의 이름으로 기도합나이다. 아멘.